tapestry above the bed you gave me. I still haven't washed my sheets, 'cause I still smell you in the bed. You look the rest your hair. How the hell am I supposed to see?
중국이 아니거든. 아, 그나저나 형구 괜찮으려나? 뽀꾸 컴온. 형구, 컴온. 제대로 도심했지. 근데 어떻게 좀 너무 힘들다고 해서요. 해봤어. 뭐 접수는 했는데 일단. 나도 갑자기 우리 아저씨가 그렇게 됐다고. 글쎄 다 엉망이네 진짜. 만약에 문제가 생기면 너 하나만의 문제가 아니라 너까지 같이 걸려 들어가. 그건 네가 알아서 해야지. 네가 너무 살아? 내가 봤을 땐 넌. 예,
Thank